शांतिरकुनु राम राम जय सेवा ಇದು రెండవ ಸಾರಿ ಮತಡಿ ಕೂಡ ವಾಯವಲಾತ ಒಂದು ಜೋಕ ಬೇರೆ ಇಂಕಿನೆ ಸಂಸಾರದ वर्धन वायवलाता मళ్ళా ఎంపీ ఆశకులు పర్సనల్ గా म्हणजे అత్తే సంధి పబ్లిక్ వాదర్పతి మళ్ళొంజి ఒక పర్సనల్ గా సొంజుకును మా ఊర సమస్య బదలిన వాళ్ళు ಕರಿಕೆ నేను ಆಲೋಚನೆಗೆ ಆ కొంతవరకు ಅದರ ಕರಿಕೆ ಮಾಡಾತವತಿ ಇದು ಕರೋನಾ ಕೈನಕ್ಕೆ सारो योड़ महीनाते बोरे ऑफिसर गिरे काम की आने माइनल गिर घाटे मायवकने परिस्थिति चोकोट सेल्ले मत काबट्टी अद करोनाते काम गिर बदे आयमकी करोना इंके कमी आता काबट्टी खచ్చితంగా మా ఊరు దాదాలీరు సందిరు ఉంది ఆశకును ఓటు వాడ్చి మయూస్తారు కాబట్టి మా ఊర సమస్య మొత్తం ఆ సమస్యను ఖచ్చితంగా కేంద్రం దృష్టిగా ప్రధానమంత్రి నరేంద్ర దృష్టిగా మోసుకును సమస్య పరిష్కారం చేయని వాళ్ళ ఆలోచనతో మనకు సంధి ఉంది నాలుగిరి చుట్టి ಹೋಗನೆ ಸಂಧಿ ನಕ್ಕನಗ ಸಂಜುకును సమస్య కరికేయని వాళ్ళు విచారితేనే మనకు వెలి శర్మంతో గతంలో గిరే ఆకే సారంగపూర్ మండల్ తक వెళ్ళి మలాత ఆనే ఆదిలాబాద్ మండల్ వెళ్ళి మలాత ఇంద్రవెల్లి మళ్ళీ సిర్పూర్ యూత్ తक వెళ్ళి మలాత నాడివుడి జైను తक సోనవల ఆశర్మంత కాబట్టి ఏది ఏమైనా మామ సమస్యలను అధికారులకు పట్టించుకుందరు కాబట్టి కనీసం వారు ఎంపీ ఉంది నాటే సొత్తరుతికే అక్కడ సమస్య కనీసం బయట వాతకే అవి పరిష్కారం చేయాల్సిన ప్రయత్నం కేవಲ ఆంత ఊర కాబట్టి అది విచారతగిరే ನನకు సోన్ బాయబల్ ఆశ్రమంతా ముఖ్యంగా ఆదివాసీ గ్రామాలనగానే మొదలు పర్యటన కీసర్మంతారు కాబట్టి ముఖ్యంగా పర్యటనగా ప్రధానమంత్రి ఈ మధ్యనే నాకును కేసీకును బదలితికే నీకును ఆదివాసీ సమాజం సంధి ఉంది ఆశకును మహిస్తా కాబట్టి మీ ఆదివాసీ సమాజన బతా సమస్య మంతంగా సమస్య నీకు మా దృష్టితే తరాన ఎంచుకుని వేస్తారు కాబట్టి నమకు వెలివేల ఆశ్రమంతా కాబట్టి ఖచ్చితంగా మేము నాటే సీసీ రోడ్కు సెల్లే సీసీ రోడ్ ఖచ్చితంగా మార్చినగా बच्चों सीसी रोड पाजे उनकी लीक सीते अच्छों टोटल गा गिरे सांक्शन చేసుకును ఖచ్చితంగా మతడి కూడా కమిటీ ఆలింతరు మళ్ళా ఉండే ఇది బిడిజిగిరే పాజైంతరు ఖచ్చితంగా నేనేనకు పియోను ఇది తీసుకుని వర్క్సికును బిడిజిగిరి శాంక్షన్ చేయాలని ప్రయత్నం చేయాలి అంత జరిగిన సందర్భంగా కమిటీ వాళ్ళు కొత్త టైం వారిదకే మాకునిగిరే సంవత్సరం 2 సంవత్సరాల కేవలం ఎంపీ ల్యాండ్ గిరే కరోనాకే డైవర్ట్ కీతారు కాబట్టి మళ్ళా 2 సార్ల తర్వాత మాకును ఎంపీ ల్యాండ్స్ అంతా ఖచ్చితంగా ఫస్ట్ పీరియడ్గా మతడి కూడా కమిటీ ఆలోచించడం జరిగింది ఏది ఏమైనా ఈత సమస్య అంతమంతా సరే ఇంకో ముఖ్యమైన విషయం బదులుకే రైతులకు నష్టపోతే వాస్తవంగా రైతు రైతు ఇది రైతు బీమా పథకం ఇన్వలు మంత అది రైతు బీమా పథకం నగా మనకు బ్యాంక్ నగా లోన్ తహతీకాయి ఉండే మగనే ఆ దగ్గరే మాకు ఆల్రెడీ ఇన్సూరెన్స్ ఆల్రెడీ పైసా కట్కితే ప్రతి వాస్తవంగా బదలాదితే ఇది సర్కారు కొత్త కేంద్ర సర్కార్తో దోమ సంజకును మా పంట పోతే నష్టపోతామో అవి నష్టపరిహార వాయువులు పరిస్థితి తాల్నాసినే మేము ఈసరినే విచార తీసుకును హైకోర్టు నగరే పాయల శంకర్ జిల్లా అధ్యక్షుని సంఘ హైకోర్టు నల్లు మాకు కోర్టు నగరే కేసు వాటి మడాత కోర్టుగిరే సారం వారాలకు రూపో రాష్ట్ర ప్రభుత్వం ఖచ్చితంగా ఇది ఊరుకుని సందర్కు న్యాయం చేయని జరిగిరే వ్యక్త కాబట్టి వాస్తవంగా మా ఉమ్మడి ఆదిలాబాద్ జిల్లాగా రైతు బీమా పథకం నందుకు రాష్ట్ర ప్రభుత్వం కొత్త రైతులకు దోహదరు బట్టి ఇది ప్రభుత్వమే కేంద్రం దోహమకు కాబట్టి దానివల్ల 300 కోట్లకు లాస్ ఆశర్మంత కాబట్టి ఒకవేళ ఆతలు స్కీమ్లుగా మంతా కొత్తను రాష్ట్ర ప్రభుత్వం దోహతకే నేను కాపు సాయి అనే స్పెషల్కు సోయా ఇవి బతికిన నష్టం అది తన నష్టపరిహారం వాయువుల అవకాశం మొత్తం కాబట్టి వాయసీవకనే ఇది రాష్ట్ర ప్రభుత్వం గీత కాబట్టి చాలా అన్యాయం గీత రైతులకు కాబట్టి మేము కోర్టునగా వాటోలాత కోర్టుకి ఇది దసరా హాలిడేస్ తర్వాత ఖచ్చితంగా తన పూర్వం నిర్ణయం ఎత్తుపజే దానికి న్యాయం అంత కాబట్టి వాస్తవంగా ప్రధానమంత్రి నరేంద్ర మోదీ విచార గీతరు రైతులకు నష్టపోసారు మంతే రైతులకు ఆత్మహత్య చేశారు మంతే రైతులకు రైతే రాజు ఆయన వాళ్ళ ఆలోచన అయితే ప్రధానమంత్రి నరేంద్ర మోదీ సోజర్ మంతో అదెల్లాసిని నీరే మీరు వాస్తవంగా ఇది ఆదిలాబాద్ జిల్లా ఉమ్మడి ఆదిలాబాద్ జిల్లాగా
52 లక్షల క్వింటల్కు కాపుసు సిసిఐ ద్వారా ఎత్తులాత సిసిఐ ಬೋರ್ ఏదంతా కేంద్ర ప్రభుత్వం చేస్తుంటారు కేంద్ర ప్రభుత్వం చేస్తే కేంద్ర ప్రభుత్వం గిరే టోటల్ గా కాపుసు దళారీ వ్యవస్థ సెల్వకనే నడుం పోరే సెల్వకనే డైరెక్ట్ సిసిఐ వాళ్ళే ఈ దాసుకును దరగిరి వెళ్ళే సీసీకును నీరే ఎక్కువ ఆదుకున్న లాత కాబట్టి ఈ సంవత్సరం మీరు సిసిఐ ద్వారా ఖచ్చితంగా రాష్ట్ర కేంద్ర ప్రభుత్వము నీరే భద్రకంగా ఇది ఆదుకుంటాయో అదే రకంగా ఆదుకుందంత జరిగిన సందర్భంగా వేశ్చర్మంతం దాన్ని రాష్ట్ర ప్రభుత్వము బదలించమంతకి ఇంకే వ్యవసాయ బిల్లు దోస్తే తాను వ్యతిరేకించమంత వాస్తవంగా వ్యవసాయ బిల్లుని వాళ్ళు బదలిదకే మరటు మాకు ధర గిట్టుబాటు ధర వాతకనే మరటు ఉమ్మవచ్చు సెలవుతకే మరటు దగ్గర కొన్ని సందర్భంలో మరటు పేపర్ చూడదు బోరే రేగన్కు కాపు పొందిరు ಬೋರೆ ಬುಯ್ಸೆಗನ್ ಕಾಪು ಏತ್ನಿರು ಉಡೆ ಬೋರೆ ಬೇಲಿತ್ಕುನು ಏತ್ನಿರು ಈತಲ್ ವ್ಯವಸ್ಥೆ ಸೊಂದನ ಎನ್ನುವ ಆಲೋಚನೆ ಪ್ರಧಾನಮಂತ್ರಿ ನರೇಂದ್ರ ಮೋದಿ ಬದಲು ಕಿತ್ತರಕ್ಕೆ ದಲಾರಿ ವ್ಯವಸ್ಥೆ ಬೋರ್ದೆ ನಡುಮು ಚುಡುಕ್ ಚುಡುಕ್ ಗಟ್ಟಿ ಹೆಚ್ಚಿಕೊಂಡು ಮಾಕು ನಷ್ಟ ಗಿಂತರು ಕುಂಟಲ್ ಕಾಪು ಸೋತೆ ಗಿರ್ತಾನು आदिलाबाद 5000 मतके इगे 4000 ಹೆಚ್ಚಿಕೊಂಡು ಮಾಕ 1000 ರೂಪಾಯಿ లాస్ కింతరు కాబట్టి రైతు లాస్ ఆయవైన వాళ్ళ ఉద్దేశంలో ఒకవేళ మొత్తడి కూడా సమిది కాపు చూయించారు 50 కుంటలకు 100 కుంటలకు మంతకే ఓరే ఇగి వాసికును ఆదిలాబాద్ ధర బద్మంత ధరతే ಹೆಚ್ಚಿపోయి వాళ్ళు అవకాశం మంత నేను ఇతలు అవకాశము వ్యవసాయ బిల్ దగ్గర వస్తారు కాబట్టి నేను రైతులకు ఖచ్చితంగా న్యాయం జరగంత జరిగిన సందర్భంగా మీకు వేశ్చర్మంతో నిదాయకనే మా రాష్ట్రంలో ధర కమ్మి మధ్యకే దుసరు రాష్ట్రంలో ధర వెళ్ళే మధ్యకే అది రాష్ట్రంలో పోయేవాళ్ళు అవకాశం గిరే బగ ధర వెళ్ళే మధ్య అగ ఓసుకును వాళ్ళు అవకాశం గిరే కల్పిస్తారు కాబట్టి అదెల్లాసి వ్యవసాయ బిల్లు రైతులకు ఉపయోగపడంత వాళ్ళకి సందర్భంగా మీకు వేశ్చర్మంతం అదేవిధంగా ఎల్ఆర్ఎస్ సినిమాలు వెళ్ళే అన్యాయం అంత మాకు వాస్తవంగా మీ నాటనాలు సముదాయాలు బజరు పోరాటం కేవలం ఓన్ సెల్వేక్షన్ దగ్గరే ఓన పోరాటం కొనసాగించమంత నిన్నటిగిరే నాకు నమ్మకగిరి సెల్వేక్షన్ దగ్గరే ఆదివాసీ సమాజం సమితి ఎల్ఆర్ఎస్ వ్యతిరేకించుకుని రాష్ట్ర ప్రభుత్వమును నిరసన తెలుగు వాస్తవంగా ఎల్ఆర్ఎస్ సినిమాలు వెళ్ళే అన్యాయము అంత ఆదివాసీకును గిరిజనేతలకు ఇద్దరికి జగడది వస్తుంది రాష్ట్ర ప్రభుత్వం మినట్ బాగానే జగడకేమిటూ నమ్మక సపదాక మాత్రం వాళ్ళ ఆలోచనతే నేను రాష్ట్ర ప్రభుత్వం ఆలోచించడం అంతా నేను ఏజెన్సీగా వాస్తవంగా మరటు బగను చూసా మరటు గీతకి పైసా మీసా కమ్మి ఆతకి మరటు బగను జాగా అవుతుంది ఆ జాగా తునిగిరే నేను ఎల్ఆర్ఎస్గా కొత్త వాళ్ళ పరిస్థితి నేను తీసాను అంతా నేను జాగా రచ్చమంతా ఇది రచ్చగిరి తునిగిరే నాడి కొత్త వసూలుకి వాళ్ళు ప్రమాదం అంతా వాస్తవంగా రాష్ట్ర ప్రభుత్వం కేవలము ఆర్థికంగా మొత్తం సర్వనాశనం మాత మొత్తము తెలంగాణ రాష్ట్రం ఆయనకి 2000 కోట్లకు మిగులు బడ్జెట్ మొత్తం నేడు తెలంగాణ రాష్ట్రం వాతుపదే 3 లక్షల దాదాపుగా 40 కోట్ల ఏమన్నాలు బాకీ తరమల తాల్లాసి అది బాకీ నేను दूसरो దేశం నుండి పోరే బాకీ సీవ కాశారు ముఖ్యమంత్రి కేసీఆర్ కాబట్టి బది విధంగా బానికి అనే వాళ్ళ ఆలోచనతే నేను ఎల్ఆర్ఎస్ దొస్తుకును నేను ట్రైబల్కు నాన్ ట్రైబల్కు జగడ దొస్తుకును ఈతలు ప్రయత్నం తీశారు మనతో దేని వలన దాదాపుగా మాకు ఆదివాసీ ప్రాంతాలనగా 1000 కోట్ల వరకు వసూలు చేయాల్సిన ప్రయత్నం జరిగారు మనతో కాబట్టి నేను తీవ్రంగా వ్యతిరేకించాల్సిన అవసరం అంత కాబట్టి ఉద్యోగులకు వాహనం ఇంజరే మనకు ఆలోచిస్తే నేనేమనగిరే ఉంది నాటగిరి వరంగిరి నౌకరి వాయమకి ఉండి నేనేమనగిరే అసలు నౌకరి వాయమకి ఈతల పరిస్థితి అంతా ನನಗೂ ತೆಲಂಗಾಣ ರಾಷ್ಟ್ರಂನಾಗ ಟೋಟಲ್ ಬಚೀರ್ತೆ ಗರೀಬ್ ಮಂತ್ರಿ ಸಮದಿನ ಡಬಲ್ ಬೆಡ್ರೂಮ್ ಸೀಸರ್ ಮಂತ್ರಿ ನಿರ್ವಹಿಸ್ತಾರೆ ವೇತಗೆ ಪ್ರಧಾನಮಂತ್ರಿಗೆ ಬದಲು ಕಿತ್ತರದಕ್ಕೆ ಪ್ರಧಾನಮಂತ್ರಿ ಆವಾಸ್ ಯೋಜನೆ కింద రొక్కు ఎంపీలకు ఇవ్వలేకు ఓరే డబుల్ బెడ్రూమ్ మొత్తం సీసర్ మంత్రికి కాబట్టి మొత్తము ఓనే సీతకి చూడమా అంతిన వాళ్ళు డబుల్ భారీ సీవలేకు ఆలోచన చేసుకుని ఓన్ సీమడాత ఓన్ సీట్ పై మళ్ళా మమ్మకు తెల్లారి ప్రధానమంత్రి నరేంద్ర మోదీ మీద సొందుకును సార్ రొక్కల విషయంలో మాత్రం మీరు తెలంగాణ రాష్ట్రంలో అన్యాయం చేశారు మంత్రి భారతికే మీరు రాష్ట్రం ముఖ్యమంత్రిను మీరే మీవా ప్రధానమంత్రి ఆవాస్ యోజన కింద గిరి రోకన బడ్జెట్ ఓన్ సీతకు మాత్రం వారు సీసర్ సెల్లూరు గరీబ్కును కేవలం మాయ మాటలు వెచ్చుకుని గడిపారు మంత్రులు తప్ప ఇదికే అరే నాకుని గిరే మోసం కీతారు కాబట్టి వాయువల్ దినోత్సవం ఖచ్చితంగా
भारतीय जनता पार्टी प्रधानमंत्री नरेंद्र मोदी रोपण सीवल कार्यक्रम वैन्य स्वरूप की वलगे आलोचन कीसीवेस्तार काबट्टी खచ్చితంగా रोपण विषय आलोचिंचे వాళ్ళంతా జరిగిన సందర్భంగా వేసర్మంతం కాబట్టి ఏది ఏమైనా సమస్యలు లాసి మెరిట్ ఉంది సమస్య మొదలెత్తికి పెద్ద సమస్య మా పోరాటం లమడుకుని తెండవల్ విషయంలో తాక్షరమంతా తాన్ విషయం గిరే మరటు ఢిల్లీ మీటింగ్ की इस बजे मल्ला दिल्ली मराठ हैदराबाद मीटिंग की केसीआर केमकी बदी मराठ दिल्ली मीटिंग की प्रधानमंत्री नरेंद्र मोदी बाबूराव नीव बदल समस्या भारी चोरवेले आदिवासी समाज केसी गुरी मीटिंग की नीव समस्या बदल नी व्याहाय गुरी के मग वेहमणाता बोरे एमपी मत्ते నాకు 100-2,000 कांट्रैक्ट तलकांतर सल होते कुंडे बदे फैक्ट्री पाजे ఈత తలకత్తిరి బతి స్వయం బాబురావు ఉంది విచారికి తో ఆదివాసి సమాజ్ సుద్రమాయన ఆదివాసి జాతిత మాఊరు కాంట్రాక్ట్ పెట్టుకును నౌకరీ మాయనైతే ఖచ్చితంగా లమ్మడుకుని తెడితేనే సాధ్యమంత సరే होते సాధ్యమాయన వాళ్ళ ఆలోచనతే ప్రధానమంత్రిని వేమడాత సార్ వీరికి తెడితేనే మా ఆదివాసి సమాజం సుద్రమాంత సరే సుద్రమాయనైతే ప్రధానమంత్రికి ఖచ్చితంగా ఆలోచించుకును ఇది కీంతో నిజకును ఓర్గిరి మాకు హామీ సీతారు కాబట్టి ఖచ్చితంగా అదిగిరి కోట్నక తాక్షరమంతా అదిగిరే వైనే తన పరిష్కారం ఆయరేని వల్గిరి నాకు విశ్వాసం అంతా సుప్రీన ఆదివాసి సమాజం సుధరికియన ఆదివాసి గ్రామాలకు సుధరికియన ఇవలే ఆలోచన స్వయం బాబురావు కాబట్టి ఖచ్చితంగా మేము బాబు సమస్య మధ్య సమస్యను పరిష్కారం చేయాలని ప్రయత్నం కింజరే సమదిల్కొని మల్ల జై సేవ